걸어서는 못 갈 것 같고 지하철 타고 이동해 보도록 하겠습니다. 이게 티켓입니다. 띡 찍으면은 이렇게 들어갑니다. 티켓이 참 시스템이 거지 같은 게 내가 타는 라인이 여기가 아니면은 찍어서 못 들어와야 되잖아요. 연두색 하고 초록색 하고 잘못 구분해가지고 잘못 탔거든요. 근데 이거 갖고 나가서 라인을 바꿔서 탈 수가 없대요. 그냥 여기서 두 정거장 타고 가면 되는데 저처럼 바보짓 하면 이렇게 됩니다. 심지어 내가 산 노선 라인은 타지도 못해. 7개 역을 이동을 해야 돼요. 이제 여기서 진짜 갈아타가지고 이동해 보도록 할게요. 아, 드디어 도착했는데 2시 48분 차가 방금 떠나가지고 1시간 기다려야 된다고 합니다. 야, 오늘 뭔가 꼬인다 했다. 결국 또 손해를 보는구만.